ޝޭޚް ވިދާޅުވީ، އެއަށްފަހުގަ 94 ވަނަ ނުކްތާ. ثم يسجد على أعضائه السبعة. އެއަށްފަހު އޭނާގެ ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ކުރާނީ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ފަދައިންނޭ، ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ކުރުމަށް ތިމަން ނަބިއްޔާއަށް އަމުރު ކުރެވިގެން ވޭ. ނިއްކުރި މައްޗަށް. އެހިނދު އަތްޕުޅުން ނޭފަތްޕުޅަށް އިޝާރާތް ކުރެއްވިއޭ. އަދި ދެއަތްތިލާގެ މައްޗަށާއި، ދެ ކަކުލުގެ މައްޗަށާއި، ދެ ފައިތިލާގެ އިނގިލިތަކުގެ މައްޗަށޭ. ޝޭޚް ޝަރްޙާގަ ވިދާޅުވީ، މިތަނުގަ ބަޔާންކޮށްފަ މި ވަނީ ރުކުނު ސުޖޫދު، ސުޖޫދުގެ ނުވަތަ ސަޖިދަ ކުރުމުގެ މި ރުކުނެއް. އެހެނަސް އެއަށްފަހު ޝޭޚް ވިދާޅުވަނީ، މި ރުކުނުގެ ތަފްޞީލަށް ދިޔުމުގެ ކުރީގަ މިތަނުގަ އިޝާރާތް ކުރަމޭ މުއައްލިފް ބަޔާންކޮށްފަ ނުވާ ޢަމަލެއް ކަމުގައިވާ އިޢުތިދާލުގަ ހުރެފަ އެމީހަކު ސަޖިދަޔަށް ދާއިރުގަ އެންމެ ފުރަތަމަ ޖައްސާނީ ކަކޫތޯ ނުވަތަ އޭނާ ޖައްސާނީ އަތްތޯއޭ. ޝޭޚް ވިދާޅުވީ، މިތަނުގަ މި ރުކޫޢުން އެބައި ސަޖިދަޔަށް ތިރިވަމުން މިއަންނަނީ، ރުކޫޢުގަ އޮންނަ މީހާ سمع الله لمن حمده ކިޔާ އޭނާ ކޮޅަށް ތެދުވެ، އަދި އޭނާ އިޢުތިދާލުގަ ޤާއިމްވެ ހުރޭ. އެއަށްފަހުގަ އައްލާހު އަކްބަރު ކިޔާ އޭނާ ސަޖިދަޔަށް ތިރިވޭ. ޝޭޚް ވިދާޅުވީ، އެންމެ ފުރަތަމަ މިތަނުގަ އެންމެހާ ޢިލްމުވެރިން އިއްތިފާޤު ވަޑައިގެންފައިވާ ޢަމަލެއް ބަޔާން ކުރަމޭ، އިއްތިފާޤު ވަޑައިގެންފައިވާ ޤައުލެއް ބަޔާން ކުރަމޭ. އެއީ ކަކޫ މައްޗަށް ތިރިވި ކަމުގަ ވީ ނަމަވެސް، ނުވަތަ އަތްތިލާގެ މައްޗަށް ތިރިވި ކަމުގަ ވީ ނަމަވެސް، އޭގަ ނެތޭ މައްސަލައެއް. ސަބަބަކީ، މި ދެގޮތަށްވެސް ތިރިވުމުގެ މައްޗަށް އެންމެހާ ޢިލްމުވެރިން އިއްތިފާޤު ވަޑައިގަންނަވައި އެބައި ސަޖިދަޔަށް ދާ މީހާ މި ދެގޮތުން ކުރެ ކޮންމެ ގޮތެއްގެ މައްޗަށްވެސް އޭނަޔަށް ސަޖިދަޔަށް ތިރިވެދާނެ ކަމުގަ ޢިލްމުވެރިންގެ އިއްތިފާޤު ބަޔާންވެގެން ވޭ. އެގޮތުން ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ އެ އިއްތިފާޤު ނަގުލު ކުރެއްވިއޭ. ޝޭޚް ވިދާޅުވީ އެއީ އިބްނު ޙަޒްމާއި އަދި އިބްނު ޙަޒްމަށް ތަބާވަޑައިގެންނެވި ބޭފުޅުންނާ ޚިލާފަށޭ. ސަބަބަކީ އެބައިމީހުން މި ޚިލާފް، އެބަހީ މި އިއްތިފާޤާ އެބައިމީހުން ޚިލާފްވެފައިވޭ. ޝޭޚް ވިދާޅުވީ އެހެނަސް ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފް އުފެދިފަ ވަނީ މި ދެގޮތުގެ ތެރެއިން އެންމެ އަފްޟަލް، އެންމެ ހެޔޮ ގޮތަކީ ކޮބާތޯ ކަމާ މެދުގައި. އެބަހީ ކަކުލަށް ހެއްޔޭ ތިރިވާނީ؟ އެންމެ ފުރަތަމަ ކަކޫ ޖައްސާން ހެއްޔޭ ތިރިވާނީ؟ ނުވަތަ އަތް ޖައްސާން ހެއްޔޭ ތިރިވާނީ؟ މިކަމުގެ މައްޗަށޭ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފް އޮތީ. އަދި އެ ޚިލާފް އޮތީވެސް އެންމެ ހެޔޮކަން ބޮޑީ ކޮން ގޮތެއްގަ ހެއްޔޭ؟ ޝޭޚް ވިދާޅުވީ، طائفة من أهل العلم، ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވެފައިވޭ، ރުކުބާއަށޭ ތިރިވާނީ، ދެ ކަކޫ މައްޗަށޭ ތިރިވާނީ. އަދި މި ޤައުލަކީ މީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލެއް. އެގޮތުން އަޙްނާފުން އެބަހީ ޙަނަފީ މަޒްހަބު، އަދި ޝާފިޢީ މަޒްހަބުގަ، އަދި ޙަނާބިލާއިންގެ މަޒްހަބުގެ ޤައުލަކީ މިއޭ. އެބޭކަލުން ވިދާޅުވެފަ ވަނީ، يقدم، އޭނާ އިސްކުރާނީއޭ، އަތްތިލަޔަށްވުރެ ކުރިން ދެ ކަކުލޭ. ކީއްވެގެން؟ އެއީ ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޞައްޙަވެފައިވޭ، ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ޞަޙާބީ ސަޖިދަޔަށް ވަޑައިގަންނަވާ އިރު، އެބަހީ ސަޖިދަޔަށް ތިރިވެ ވަޑައިގަންނަވާ އިރު، ދެ ކަކޫފުޅު އިސްކުރައްވާކަން ދެއަތްޕުޅަށްވުރެ ކުރީގައި. ވުމުން ޝޭޚް ވިދާޅުވަނީ، މި ބަސްފުޅުގެ، އެބަހީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ މި ބަސްފުޅުގެ ޢަމަލުފުޅުގެ މައްޗަށް އެބޭކަލުން ދަލީލު ނެންގެވިއޭ. ޝޭޚް ވިދާޅުވީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ މި ޢަމަލުފުޅަކީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާ ހަމަޔަށް ހުއްޓިފައިވާ، އެބަހީ މައުޤޫފް ވެފައިވާ ރިވާޔަތެއް ކަމުގައިވޭ. އަދިވެސް އެބޭކަލުން ވިދާޅުވިއޭ، އަތްތިލާގެ މައްޗަށް ތިރިވާ މީހެއް ކަމުގަ ވާނަމަ، އޭނާގެ ޢަމަލު އެއްގޮތްވޭ ޖަމަލުގެ ޢަމަލާއި. އެއަށްފަހު ޝޭޚް ޛިކުރު ކުރެއްވި މި ބަސް، މިފަދައިން ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވިއޭ. ދެން އޮތީ ޢިލްމުވެރިންގެ ތެރޭގަވާ އެހެން ބައެއް ބޭކަލުން ވިދާޅުވެފައިވާ ޤައުލެއް. އެގޮތުން އެއީ މާލިކިއްޔާއިންގެ ޤައުލެއް. މާލިކިއްޔާއިންގެ ޤައުލަކީ އެއީ މި މައްސަލާގެ ދެވަނަ ޤައުލެއް. އެބޭކަލުން ވިދާޅުވެފަ ވަނީ، އައުލާ ވެގެން ވަނީ ނުވަތަ އަފްޟަލް އެންމެ ހެޔޮކަން ބޮޑުވެގެން ވަނީ އަތްތިލާގެ މައްޗަށް ތިރިވުމޭ. ވުމުން ޝޭޚް ވިދާޅުވީ، މި މައްސަލަޔަކީ ތަނަވަސް މައްސަލައެއް ކަމުގައިވޭ. ތަނަވަސްއޭ. ޝޭޚް ވިދާޅުވީ ކީއްވެގެން ހެއްޔޭ މިފަދައިން އަހަރުމެން މި ބުނަނީ؟ ސަބަބަކީ، لم يصح شيء مرفوعا، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން މި މައްސަލާގަ ނެތޭ އެއްވެސް ބަސްފުޅެއް ޞައްޙަ ސަނަދަކުންނެއް ވާރިދުވެފައެއް. ހުރިހާ ޙަދީޘްތަކަކީ ޟަޢީފް، ބަލިކަށި ޙަދީޘްތަކެކޭ. އެގޮތުން އައިއްމަތުލް ކިބާރު، އެންމެ ބޮޑެތި އިމާމުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޮޑެތި އިމާމް ބޭފުޅުން، އެބޭކަލުން ވަނީ އެ ރިވާޔަތްތަކަކީ ސާބިތު ނޫން ބަލިކަށި ރިވާޔަތްތައް ކަމަށް ވަޑުވާފައި. އެގޮތުން އިމާމު ދާރުޤުޠުނީ وغيره، އިމާމު ދާރުޤުޠުނީ އަދި އެހެން ބޭކަލުން ވަނީ އެއީ ސާބިތު ނޫން ބަލިކަށި ރިވާޔަތެއް ގޮތުގަ ކަނޑައަޅުއްވާފައި. ޝައިޚް ވިދާޅުވީ، ފަހެ ރުކުބާޔަށް އެބަހީ ދެ ކަކޫ މައްޗަށް ތިރިވުމަށް އެބޭކަލުން ވިދާޅުވީ، އެއީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޢަމަލުފުޅުގެ މައްޗަށޭ. ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަކީ ޚުލަފާ ރާޝިދޫންގެ ތެރޭގަ ހިމެނި ވަޑައިގަންނަވާ ޚަލީފާއެކޭ. އަދި މި ޚަލީފާގެ ޢަމަލުފުޅާ އެއްވެސް އެހެން ބޭކަލަކު ޚިލާފުވަޑައެއް ނުގަންނަވައޭ. އަދި ޝައިޚް ވިދާޅުވަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ މިފަދައިން ޢަމަލުފުޅު އޮތުމުން އޭގަ އަދި ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އެ ބަސް، އެ ޢަމަލުފުޅާ ޚިލާފުވާ މީހާއެއްވެސް ކަމުގަ އަނެއްކާ ކުށެއް. ސަބަބަކަށް ވަނީ އަނެއްކާ ޝައިޚް ވިދާޅުވަނީ، ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އަދި ވާރިދުވެފައިވޭ އަތްތިލަފުޅުގެ މައްޗަށްވެސް ތިރިވެ ވަޑައިގަންނަވާ ކަމުގެ. ވުމާއެކީގަ މިގޮތްވެސް އޭގަ މައްސަލައެއް ނެތޭ، އަދި މިގޮތުގަވެސް އޭގަ މައްސަލައެއް ނެތޭ. فلا ينكر هذا ولا ينكر هذا. އަދި މިގޮތަށް ޢަމަލު ކުރާ މީހެއްގެ މައްޗަށް އިންކާރު ކުރުމެއް ނުވޭ. އަދި މިފަދައިން ޢަމަލު ކުރާ މީހެއްގެ މައްޗަށްވެސް އިންކާރު ކުރުމެއް ނުވޭ. އެއަށްފަހު ޝައިޚް ޛިކުރު ކުރެއްވި، ޝަރަޙަ ކުރެއްވި، ސަޖިދައިގެ މި ރުކުނާ މެދުގައި. ޝައިޚް ވިދާޅުވި ސަޖިދަޔަކީ ހަތް ގުނަވަނުގެ މައްޗަށް ކުރެވޭ ރުކުނެކޭ. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުގަ ބަޔާންވެފައިވޭ އެ ގުނަވަންތަކަކީ ކޮބާކަން. އެގޮތުން ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރުމަށް. އެގޮތުން على الجبهة، ނިއްކުރީގެ މައްޗަށޭ. އެހިނދު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިނގިލިފުޅުން އިޝާރާތް ކުރެއްވިއޭ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނޭފަތްޕުޅަށް. އަދި ދެ އަތްތިލާގެ މައްޗަށާއި، އަދި ދެ ކަކޫގެ މައްޗަށާއި، އަދި ދެ ފައިތިލާގެ އިނގިލިތަކުގެ މައްޗަށޭ. ޝައިޚް ވިދާޅުވީ، މި ޙަދީޘުން ބަޔާންވެގެން މި ވަނީ ހަތް ގުނަވަނެއް. އޭގެ ތެރޭގަ އެއް ގުނަވަނެއް ގޮތުގައި ވަނީ ނޭފަތާއި ނިއްކުރި ޖެއްސުން. ނޭފަތާއި ނިއްކުރިއަކީ عضو واحد، އެ އެއް ގުނަވަނެއް. ޝައިޚް ވިދާޅުވީ، ބައެއް މީސްތަކުން އެބައިމީހުން ސަޖިދަ ކުރާއިރުގަ ނޭފަތް ނުޖައްސައޭ. ތިމަންނަޔަށް މި ގައުމުން ވެސް މި މަންޒަރު ފެނިފައިވޭ. އަދި މިއަށް އެނގޭ އެހެން ތަންތަނުގަ ހުރި ވެރިންގެ ފަރާތުން ވެސް މި މަންޒަރު ފެނިފައިވޭ. މިކަމުގެ އެބައިމީހުން ފަރުވާ ކުޑަކޮށްފައިވާ ވަރު. ޝައިޚް ވިދާޅުވީ، މި ގުނަވަންތަކުގެ ތެރެއިން އެއްވެސް ގުނަވަނެއް އެމީހަކު ނުޖައްސާފި ކަމުގަ ވާނަމަ، ولا يصح، އޭނަގެ ސަޖިދައެއް ޞައްޙައެއް ނުވާނެ. ޞައްޙައެއް ނުވާނެ. އެގޮތުން އޭނަ ނޭފަތް ނުޖައްސާފި ކަމުގަ ވާނަމަ، އޭނަގެ ސަޖިދައެއް ޞައްޙައެއް ނުވާނެ. ވުމާއެކީގަ އޭނަގެ ނޭފަތާއި އަދި ނިއްކުރިޔާ އެކީގަ ދެއަތްތިލަ ޖެއްސުމާއި، ދެ ކަކޫ ޖެއްސުމާއި، އަދި ދެ ފައިތިލާގެ އިނގިލިތައް ޖެއްސުމަކީ އޭނާގެ ސަޖިދަ ޞައްޙަވުމަށްޓަކާ އޭނާ ޖައްސަން ޖެހޭނެ ގުނަވަންތަކެއް. ޝައިޚް ވިދާޅުވީ، މިއިން އެއްވެސް ގުނަވަނެއް، އެބަހީ އަތްތިލަ ވިޔަސް އަދި ކަކޫ ވިޔަސް އަދި ފައިތިލަ، މިއިން އެއްވެސް ގުނަވަނެއް އޭނަ ބިންމަތީގަ ނުޖައްސާފި ކަމުގަ ވާނަމަ، އޭނާގެ ސަޖިދަޔަކީ ބާޠިލް ސަޖިދައެއް ގޮތުގަ ވާނެ. އެއަށްފަހު ޝައިޚް ވިދާޅުވީ، ދެން ފަހެ ސަޖިދަ ކުރުމާ މެދު އެއީ ރުކުނެއް ކަމާ މެދުގަ އެންމެހާ ޢިލްމުވެރިން އިޖްމާޢު ވަޑައިގަންނަވާފައި ވެއެވެ. އަދި އެ ރުކުން ނުކޮށްފި މީހެއް ކަމުގަ ވާނަމަ އޭނާގެ ނަމާދު ޞައްޙައެއް ނުވާނެތޭ. މި އިޖްމާޢު ނަގުލުކޮށްފައިވާ ބޭކަލުންގެ ތެރޭގަ އިބްނު ޙަޒްމާއި، އިބްނު ޤުދާމާޔާއި، އަދި ޙާފިޡު ނަވަވީ ހިމެނި ވަޑައިގަންނަވޭ. ޝައިޚް ވިދާޅުވީ، އަދި ޢިލްމުވެރިންގެ ތެރެއިން ޠާއިފަ ޤަލީލް، ވަރަށް މަދު ބޭކަލުންތަކެއް ވިދާޅުވެފައިވޭ، މި ގުނަވަންތަކުގެ ތެރެއިން ބައެއް ގުނަވަންތައް ނުވަތަ މަދު ގުނަވަންތަކެއް ވެސް ޖައްސާފި ކަމުގަ ވާނަމަ، އޭނާގެ ނަމާދު ނުވަތަ އޭނާގެ އެ ސަޖިދަ އޭނަ ޞައްޙަ ވާނެތޭ. އޭނަ ޝައިޚް ވިދާޅުވީ ޝައްކެއްވެސް ނެތޭ، މިކަމުގަ ޞައްޙަ ޤައުލަކީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލޭ. ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލޭ. ޝައިޚް ވިދާޅުވީ ކީއްވެގެން ހެއްޔޭ މިހެން މި ބުނަނީ؟ ސަބަބަކީ، ގިނަ ޢިލްމުވެރިންގެ ޤައުލު ކަމުގަ ވަނީ، މިއިން އެއްވެސް ގުނަވަނެއް ނުޖައްސާފި ކަމުގަ ވާނަމަ، އޭނަގެ ނަމާދު ޞައްޙައެއް ނުވާނެތޭ. އަދި ޝައިޚް ވިދާޅުވީ، އެހެން ކަމުގަ ވާނަމަ، އެބަހީ ބައެއް ގުނަވަންތައް ޖެއްސުމުން ޞައްޙަވާ ކަމުގަ ވާނަމަ، ކޮބާ ހެއްޔޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ޙަދީޘްފުޅު ކުރެއްވުމުގެ ބޭނުމަކީ؟ އެއީ ޙަދީޘްފުޅު ކުރެއްވީ މިފަދައިންނޭ، ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ކުރުމަށް ތިމަން ނަބިއްޔާޔަށް އަމުރު ކުރެވިގެންވޭ. ނިއްކުރީގެ މައްޗަށް އެހިނދު އަތްޕުޅުން ނޭފަތްޕުޅަށް އިޝާރާތް ކުރެއްވިއޭ. އަދި ދެއަތްތިލައިގެ މައްޗަށާއި، ދެކަކުލުގެ މައްޗަށާއި، ދެފައިތިލާގެ އިނގިލިތަކުގެ މައްޗަށޭ.